ลัง อะระตัง ตัสสานุภาเวนะ นะ หันตะราโย เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะรันติ เชตะวะเน อานันทะ ปิณฑิกัสสะ อารามเม ตัตถะโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจะโสสุง ภะคะวา เอตะทะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยะ อาเสวิตายะ ภาวิตายะ พาหุลีกะตายะ ญาณิกะตายะ วัตถุกะตายะ อนุตติสสายะ ปะริจิตตายะ สุสสะมะรัตตายะ เอกาทัสสานิสังสา ปะฏิกังขา กะตะเม เอกาทัสสะ สุขัง สุปะติ สุขัง ปะฏิปุจฉาติ นะ ปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เตวะตา รักขันติ นัสสะ อัคคีวา วิสังวา สัตตังวา คะมะติ ตุวะตัง จิตตัง สะมาธิยาติ มุขะวัณโณ วิปัสสิสะติ อะสัมมูฬโห กะโรติ อุตตะริง อะปะฏิวิชฌันโต ธัมมะโลโกปะโก โหติ เอ เมตตายะ ภิกขะเว เจโตวิมุตติยะ อาเสวิตายะ ภาวิตายะ พาหุลีกะตายะ ญาณิกะตายะ วัตถุกะตายะ อนุตติสสายะ ปะริจิตตายะ สุสสะมะรัตตายะ อิเม เอกาทัสสานิสังสา ปะฏิกังขา อิทัมะโวจะ ภะคะวา อัตตะมะนา เต ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุนติ นะโม เม สัพพะเทวานัง สัพพะคะระหะจะ จะ เทวานัง สุริยัญจะ ปะมุญจะตะ สะสิ ภุมโม จะ เทวานัง วุฑโฒ ลาภัง ภะวิสสะติ ชีโว สุกะโร จะ มะหาลาภัง โสรุ ราหู เกตุ จะ มะหาลาภัง สัพพะภะยัง วินาสสันติ สัพพะทุกขัง วินาสสันติ สัพพะโรกัง วินาสสันติ ลักขณาหัง วันทามิ สัพพะทา สัพเพ เทวา มัง ปาละยันตุ สัพพะทา เอเตนะ มังคะละเตเชนะ สัพพะโสตถี ภะวันตุ เม ยันตุ นิมิตตัง อะวะมังคะลัญจะ มะนาโป สะกุณัสสะ สะโต ปะปะกะโห ทุสสุปินัง กะตัง พุทธานุภาเวนะ วินาสสะเมนตุ ยันตุ นิมิตตัง อะวะมังคะลัญจะ มะนาโป สะกุณัสสะ สะโต ปะปะกะโห ทุสสุปินัง กะตัง สังฆานุภาเวนะ วินาสสะเมนตุ อะทิ อุณณาจา วิจโย ธัมโม โลเก อนุตตะโร สัพพะสัตตา เทวะเต ปะริวาเจ ราจะกันเต อะมะนุสสา กิณณา พยาเก เปเกนะ เสวิเต ปุตเต อะกัสสมา มะระณะมุตโต ตะเปตวา กัมมะจาริตัง จะเร ตัสเสวา อานุภาเวนะ โหนตุ เทโว สุขี ตะตา ลิขิตัง ทิฏฐิตัง พุทธัง ธะระณัง วะจะนัง กุลุง ปะริตตัง เทสะนา ตุโต ตัสสะ อายุ ปะวัตตะติ สังฆะตวา พุทธะรัตตะนัง สังฆะตวา ธัมมะรัตตะนัง สังฆะตวา สังฆะรัตตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นะสันตุ ปัตตวา สัพเพ ทุกขา สัพเพ ภะยา สัพเพ โรคา วุปะสะเมนตุ เต อายุ วัณโณ สุขัง พะลัง จบ ญาติโยมท่านสาธุชนตังหลาย ต้องขอขอบคุณอนุโมทนาท่านผู้ฟังทุกท่าน วันนี้วันศุกร์เน่อ ญาติโยม วันพูกวันเสาร์ เจิญญาติโยมผู้ปฏิบัติธรรมประจำวันเสาร์เน่อ ขึ้นวัดขึ้นวาไหว้พระสวดมนต์กั๋น ตี้สำนักปฏิบัติธรรมประจำวันเสาร์ วัดพระพุทธบาทอุดมเน่อ ตั้งแต่ 9 โมงเถิง 11 โมงเกิ่ง เจิญจวนทุกท่านไปร่วมไหว้พระสวดมนต์ประจำวันเสาร์กั๋นทุกท่านทุกคน วันนี้รายการธรรมะประทีปส่องตาง ได้มาปะมาปบญาติโยมท่านสาธุชนตังหลาย ก็ปอสมควรแก่กาลเวลา ขออำลาพาจาก เวลาหมดหมดเวลา ขอเจริญพรญาติโยม รายการธรรมะประทีปส่องตาง ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ต่าง ได้มาปะมาปบญาติโยมท่านสาธุชนตังหลาย ก็ปอสมควรแก่กาลเวลา ขออำลาพาจาก เวลาหมดหมดเวลา ขอเจริญพรญาติโยม รายการธรรมะประทีปส่องตาง ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ต่าง ได้มาปะมาปบญาติโยมท่านสาธุชนตังหลาย ก็ปอสมควรแก่กาลเวลา ข ขออำลาพาจาก เวลาหมด หมดเวลา ขอเจริญพรญาติโยม รายการธรรมะประทีปส่องตาง ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา น้อมนำตำนานผ่านทุกรุ่น องค์บุญหลวงพ่อแก้วทันตะจิตโต มีบุญญาบารมีมากโข มีพุทโธเป็นที่นำทาง แคว้นแดนกำเนิด เกิดมา บ้านสันป่าคา อำเภอแม่อาย ตำบลแม่สาว ของเมืองเชียงใหม่ แดนในถิ่นเหนือล้านนา จิตใจผ่องใสเป็นทุน มีการุณ มีจิตเมตตา ใฝ่หาธรรมะน้อมนำ โยมพ่ออุ่นแม่ป้อมหิงสา บิดามารดาผู้เลี้ยงดู เส้นทางธรรมน้อมนำค้ำชู เดินสู่เส้นทางของผ้าเหลือง เป็นเจ้าอาวาสวัดพระบาทอุดม น้ำบ่อสาวา น้ำนี้ลือเลื่อง เป็นเจ้าคณะอำเภอ พัฒนารุ่งเรือง ฟูเฟืองเทศน์ธรรมปาฐกถา หยิบยกอุปมาเมตตา ชื่นชีวาญาติโยมผู้ฟัง พร้อมพรังญาติโยมศรัทธา หลวงพ่อแก้วได้รับพระราชทาน สมณศักดิ์เป็นพระครูสุจิตตานุรักษ์ นามผู้พิทักษ์ รักษาจิตด้วยความดี แห่งนี้เป็นพระนักปกครอง พรหมวิหารธรรม น้อมนำเป็นหลักยึดมา เมตตา กรุณา มุทิตา อุเบกขา นามฉายา เลื่องลือเรืองรอง